여러분 안녕하십니까? KBS 뉴스타임입니다. 정체의 전선이 북상하면서 중부지방 곳곳에 강한 비가 쏟아지고 있습니다. 수도권에 내일까지 최대 120mm가 넘는 많은 비가 예보돼 있습니다. 재난미디어센터 연결해서 자세한 상황 알아보도록 하겠습니다. 네, 신방실 기자, 지금은 어느 지역에 비가 많이 내리고 있습니까? 네, 중국에서 발달한 저기압이 남쪽에 머물던 정체전선을 중부지방으로 끌어올리고 있습니다. 레이더 영상을 보면 정체전선에 동반된 강한 비구름이 점차 북동쪽으로 이동하고 있습니다. 붉은색으로 보이는 경기 북부 그리고 강원도에 시간당 20에서 30mm의 강한 비가 쏟아지고 있습니다. 남쪽에 위치한 북태평양 고기압과 북서쪽 저기압 사이에 수증기의 통로가 만들어져 비구름을 강화시키고 있는 겁니다. 중부지방 곳곳엔 시간당 30에서 50mm에 이르는 폭우가 지나다가 잠시 잦아들겠고요. 밤새 다시 빗줄기가 굵어져 내일 새벽까지 강원도와 호남 지방을 중심으로 강한 비가 이어지겠습니다. 네, 지난 주말에도 이미 폭우와 강풍 피해가 컸습니다. 앞으로 얼마나 더 많은 비가 내릴 것으로 예측되고 있습니까? 네, 제주와 남부지방엔 지난 주말 이미 300mm 안팎의 많은 비가 내렸습니다. 제주 산지의 경우 장마철 한 달 동안 내릴 비가 이틀 사이에 퍼부은 것을 알 수가 있는데요. 제주와 남부를 중심으로 내일까지 최대 60에서 80mm의 비가 더 예보가 됐는데 지반이 약해지면서 산사태 등 추가 피해가 우려됩니다. 또 수도권과 강원 내륙 산지에도 최대 100에서 120mm가 넘는 많은 비가 내리겠습니다. 강한 저기압이 이렇게 다가오면서 제주와 해안 지역엔 강풍특보가 내려졌습니다. 전국적으로 초속 20m 안팎의 강한 바람 몰아칠 것으로 보여서 시설물 피해가 없도록 대비를 하셔야겠습니다. 지난 주말 모습입니다. 폭우와 강풍으로 전국에서 큰 피해가 잇따랐습니다. 이번 비는 지난번보다 지속 시간은 짧겠지만 이미 많은 비가 누적됐다는 게 문제입니다. 비가 쏟아질 때는 침수나 범람 그리고 산사태 위험이 커지는 만큼 위험 지역에 접근해서는 안 되겠습니다. 또 강풍 피해도 우려돼 안전에 각별한 주의가 필요합니다. 지금까지 재난미디어센터에서 KBS 뉴스 신방실입니다. 보신 것처럼 전국 곳곳에 많은 장맛비가 올 것으로 예보됨에 따라 행정안전부는 오늘 오전 7시 30분에 중앙재난안전대책본부 1단계를 가동하고 호우위기경보 수준을 관심에서 주의 단계로 상향했습니다. 기상청은 오늘부터 내일까지 중부와 남부지방에 30에서 80mm, 일부 지역은 최대 120mm가 넘는 많은 비가 내릴 것으로 전망했습니다. 이상민 중앙재난안전대책본부장은 침수가 우려되는 지역을 선제적으로 통제하고 통제와 우회 정보를 적극적으로 안내하라고 지시했습니다. 김홍일 방송통신위원장이 오늘 국회 본회의에 본인에 대한 탄핵소추안이 보고되기 전 자진 사퇴했습니다. 김 위원장은 오늘 오전 열린 퇴임식에서 야당의 탄핵소추 시도는 직무정지를 통해 방통위 운영을 마비시키고자 하는 정치적인 목적이라고 생각한다고 말했습니다. 앞서 윤석열 대통령은 김 위원장의 사의를 수용해 면직안을 제거했습니다. 22대 국회 첫 대정부 질문이 오늘부터 모레까지 열립니다. 민주당은 오늘 본회의에서 해병대원 특검법을 관철시킬 방침인데 국민의힘이 필리버스터를 예고하면서 여야가 충돌할 전망입니다. 국회 취재기자 연결해서 자세한 소식 알아보도록 하겠습니다. 진선민 기자, 본회의 진행 중입니까? 네, 회의 시작이 1시간가량 늦어지고 있습니다. 당초 오늘 오후 2시부터 정치, 외교, 통일, 안보 분야 대정부 질문이 예정돼 있었는데요. 우원식 국회의장이 대정부 질문 후 해병대원 특검법 상정을 결정하면서 이에 반발한 국민의힘 의원들이 의장실 앞에서 농성을 벌였습니다. 오늘 오후 늦게 대정부 질문을 마치고 해병대원 특검법이 상정되면 국민의힘은 필리버스터, 무제한 토론으로 대응하겠다는 뜻을 밝혔습니다. 국민의힘 추경호 원내대표는 오늘 오전 의장 주재 여야 원내대표 회동을 마친 뒤 대정부 질문 날 법안 처리를 위해 안건을 상정한 전례가 없다면서 의사 진행을 비판했습니다. 추 원내대표는 안건 상정이 강행되면 무제한 토론으로 대응하겠다고 밝혔습니다. 민주당도 밤샘 대기하며 토론에 응한 뒤 내일 표결을 강행한다는 방침입니다. 국회법상 재적의원 3분의 1이 필리버스터 종결 동의서를 제출하면 24시간 뒤에 재적의원 5분의 3 이상 찬성으로 토론을 종결시킬 수 있습니다.
특검법이 야당 단독으로 국회를 통과하면 윤석열 대통령은 21대 국회 때처럼 제2요구권을 행사할 가능성이 높습니다. 필리버스터가 진행되면 내일 예정됐던 경제 분야 대정부 질문은 열리지 못하게 됩니다. 네, 또 오늘 본회의에서는 야권이 주도한 탄핵소추안 관련 보고도 이뤄진다고요? 네, 본격적인 대정부 질문에 들어가기 전 민주당 주도로 발의된 김홍일 방통위원장과 현직 검사 4명에 대한 탄핵안의 자동 보고가 이뤄집니다. 다만 김 위원장이 오늘 오전 본회의를 앞두고 면직되면서 탄핵안은 자동 폐기 수순을 밟게 됐습니다. 이와 관련해 민주당 박찬대 원내대표는 탄핵을 피하려고 꼼수 사퇴를 했다면서 방송 장악 쿠데타에 대해 반드시 죄를 묻겠다고 밝혔습니다. 민주당은 방송 장악 관련 국정조사를 당론으로 추진하겠다며 정부를 압박했습니다. 민주당은 오늘 본회의 직전 의원총회를 거쳐 현직 검사 4명에 대한 탄핵소추안도 당론으로 발의했습니다. 탄핵소추 대상에는 이재명 전 대표의 대북송금 수사를 맡았던 박상용 검사와 대장동 백현동 의혹 수사를 담당한 엄희준, 강백신 검사가 포함됐습니다. 민주당은 탄핵안을 법사위로 넘겨 검사들의 비위 행위를 조사한다는 계획입니다. 지금까지 국회에서 전해드렸습니다. 승용차가 인도로 돌진해 행인 9명이 숨지는 사고가 일어났습니다. 어젯밤 9시 반쯤 서울시청역 인근 교차로에서 68살 남성이 몰던 승용차가 역주행해 차량 2대를 잇따라치고 인도로 돌진했습니다. 이 사고로 9명이 숨지고 4명이 다쳤습니다. 시청역 역주행 사고를 낸 60대 후반 운전자는 현재 병원에서 치료를 받고 있습니다. 경찰은 이 운전자를 입건하고 사고 원인을 밝히기 위한 수사에 나섰습니다. 보도에 원동희 기자입니다. 사고 직전 68살 남성 A씨가 몰던 차량은 인근 호텔 지하주차장에서 빠져나오면서 급가속을 시작했습니다. 이후 일방통행도로를 역주행하던 차량은 차량 2대와 보행자들을 연달아 들이받았습니다. 사고 직후 현장에 출동한 경찰은 A씨를 교통사고 처리 특례법상 과실치사상 혐의로 입건했습니다. 다만 A씨가 갈비뼈가 부러지는 부상을 당해 정식 조사는 아직 이루어지지 않았습니다. 경찰은 현장에서 A씨를 상대로 음주 검사와 마약 간이 검사를 진행했지만 음주나 마약 정황은 없었다고 전했습니다. A씨가 급발진으로 인한 사고를 주장했다고 알려지기도 했는데 이 사건을 수사하는 남대문 경찰서는 급발진과 관련한 진술은 없었다고 밝혔습니다. 차량 블랙박스와 CCTV 영상을 분석하는 데 주력하고 있는 경찰은 사고 차량에 대해서도 국과수에 감정 의뢰할 예정입니다. KBS 뉴스 원동입니다. 어제 새벽 북한이 발사한 2발의 탄도미사일에 대해서 합참은 2번째 탄도미사일을 비정상 비행으로 평가했습니다. 이에 북한은 최소 사거리 시험 발사였다면서 반박했습니다. 이에 대해 합참은 내륙 방향으로 시험 발사를 하는 건 극히 드물다며 이러한 주장 자체가 거짓이라고 재반박했습니다. 양민철 기자의 보도입니다. 북한 미사일 총국이 어제 신형 전술 탄도미사일 화성포 11다 4.5 시험 발사를 성공적으로 진행했다고 조선중앙통신이 보도했습니다. 특히 이 미사일에 4.5톤급 초대형 탄두를 장착한다고 밝혔는데 북한이 초대형 탄두 전술 탄도미사일을 시험 발사했다고 밝힌 건 처음입니다. 다만 시험 발사 사진 등은 공개하지 않았습니다. 이번 시험 발사는 중량 모의 탄두를 장착한 미사일로 최대 사거리 500km와 최소 사거리 90km에 대해 비행 안정성과 명중 정확성을 확증하는 목적이었다고 주장했습니다. 그러면서 이번 달 중 신형 전술 탄도미사일을 250km가량 날려보내는 중등 사거리 비행 특성과 초대형 탄두 폭발 이력 확증 등을 위한 시험 발사를 진행하겠다며 추가 발사도 예고했습니다. 앞서 합동참모본부는 북한이 어제 새벽 탄도미사일 2발을 발사했지만 한 발은 120여 킬로미터 비행에 그치는 등 비정상 비행이었다고 분석했습니다. 이에 대해 북한이 전술미사일의 최소 사거리를 시험 발사했다는 식으로 반박한 셈인데 합참은 기만 가능성에 무게를 두고 있다며 재반박했습니다. 합참은 비정상 비행한 2번째 미사일이 평양과 가까운 들판에 나타났다며 시험 발사를 내륙에 하는 경우가 극히 드문데 이를 성공했다고 하는 건 거짓일 가능성이 높다고 밝혔습니다. 앞서 지난달 26일 탄도미사일 발사 때도 북한은 성공적인 다탄도 미사일 시험이라고 주장했지만 한미 당국은
불안정한 비행 뒤 공중 폭발했다며 북한의 주장은 과장, 기만이라고 평가한 바 있습니다. KBS 뉴스 양민철입니다. 군이 해상에 이어 육상 접경지대 부근에서도 9.19 남북 군사합의 이후 약 6년 만에 포병 실사격 훈련을 재개했습니다. 군 소식통은 오늘 오전 경기도와 강원도의 전방사격장 2곳에서 K9 자주포 등을 동원해 사격했다고 밝혔습니다. 훈련에 쓴 포탄은 130여 발 정도로 파악됩니다. 해당 사격장들은 군사분계선 이남 5km 안에 위치하며 2018년 9.19 군사합의 이후 포사격 훈련이 실시되지 않은 곳입니다. 지난달 소비자 물가지수가 1년 전보다 2.4% 상승하며 2%대 중반으로 내려왔습니다. 통계청이 오늘 발표한 6월 소비자 물가 동향을 보면 지난달 소비자 물가지수는 113.84로 1년 전 같은 달보다 2.4% 올라 석 달 연속 상승폭이 둔화됐습니다. OECD 방식의 근원 물가인 식료품과 에너지 재외 지수는 2.2% 상승했습니다. 체감 물가에 가까운 생활 물가 지수는 1년 전보다 2.8% 상승했습니다. 현재 수도권과 강원도에는 호우주의보가, 서해안과 전남, 남해안, 제주도에는 강풍특보가 내려져 있습니다. 비구름이 북쪽으로 올라가면서 지금은 주로 수도권과 강원도에 비가 내리고 있습니다. 오후에도 주로 수도권과 강원 지역에 시간당 30에서 50mm의 매우 강한 비가 오는 곳이 있겠습니다. 저녁부터 충청과 남부지방에 다시 비가 내리기 시작해 밤새 전국 곳곳에 비가 내리겠습니다. 앞으로 경기 북부와 강원 북부 지역엔 최대 120, 서울과 경기 남부, 강원 중부엔 최대 100, 충청과 전남 지역엔 30에서 80, 그 밖에 남부 지방엔 20에서 60mm가량의 비가 더 내리겠습니다. 비는 내일 오전에 대부분 그치겠고 내일은 전국에 구름만 많겠습니다. 내일 아침 기온은 강릉이 26도, 대구 25도 등 동해안과 영남 지역은 열대야가 나타나는 곳이 있겠습니다. 낮 기온은 서울과 부산이 27도, 광주 29도, 대구가 32도까지 올라 후텁지근하겠습니다. 바다의 물결은 대부분 해상에서 3에서 5m까지 높게 일겠습니다. 모레 목요일 다시 제주와 남해안 지역부터 비가 내리기 시작해 전국 곳곳에 비가 예상됩니다. 기상정보였습니다. KBS 뉴스타임 마칩니다. 고맙습니다.